สบายดีพี่น้อง สบายดีเอฟซีที่ฮักแพงกันเบิดสู่ผู้สู่คนสู่หม่องสู่บ่อน สบายดียามแลงๆ พี่น้องเนาะ พบพ้อกันกับช่องน้องมินี่คือเก่าคือเดิมเด้อพี่น้องเนาะ ปาดทีโทพี่น้องเอ้ย เอิดเติดเลยพี่น้องเนาะ เกี่ยวข้าวนาน้องมังกรพี่น้องเอ้ยเนาะ นาสาวหล้าเขยหล้า มื้อนี้รอบแลงพี่น้องเนาะ ฮักกะขึ้น แต่มัดข้าว แก่ข้าว ขนข้าวพี่น้องเอ้ย แล้วเลยแถวนี้ ยังบ่หลายพี่น้องเอ้ยเนาะ ถ้าสมมุติเกี่ยวมื้ออื่น สมมุติได้เกี่ยวมื้ออื่น สมมุติว่าข้าวสุกพร้อมกันเบิดเนี่ย ก็สิได้คนส่ำนี้กันแล้วพี่น้องเนาะ หรือว่าได้จักหกเจ็ดคนนี่ ทั้งหมดนะ คนเกี่ยวหกเจ็ดคนนี่ น่าสิแล้วพี่น้องเอ้ยเนาะ นี่พี่น้องเอ้ย แปนเอิดเติดเลยเนี่ย มาฮับน้องโตโน่ สองโตโน่พี่น้องเอ้ย แล้วก็ยายมี โตโน่ สองโตโน่พุ้น ได้ข่าวว่าสิขึ้น เห็นพากันขึ้นแต่ไฮ่นาแล้วบ่ เสียงอีอะอีอะอยู่แท้พี่น้องเอ้ย ตอนนี้ก็ 5 โมงแล้วพี่น้องเนาะ ค่อยค่ำลงแลงแล้ว สาวจอยมีผู้บ่าวมาอันนี้นำพี่น้องเอ้ย มีผู้บ่าวมาเกี่ยวซอยได้หั่น ใช้แม่ใหญ่เด้อครับตัวเนาะ แม่ใหญ่เด้อถาม แม่ใหญ่เจ้าเด้อ ตอนบ่ายจักเพิ่นเกี่ยวจักคนบุนี่พี่น้องเอ้ย สาวแคท ยายมี แม่น้องอ้าย โตโน่ สองโตโน่ เจนัตตาลี สาวเอื้อย สาวจอย ลุงคำแหล่ ประมาณเก้าคนพี่น้องเนาะ ลุงคำแหล่มาตื่มรอบแลง โอ้ ได้หลายเติบอยู่แล้ว เพิ่นก็ได้รอบแลงนี่เนาะ ได้หลายไฮ่อยู่พี่น้องเอ้ย เพิ่นบ่ทันขึ้นบ่ตัวเนาะ ปาดโธ่พี่น้องเอ้ย เตรียมสิพากันเมือแล้วบัดนี้ สบายดีน้องโตโน่น้อย โตโน่ใหญ่ สบายดีป้าลุง เกี่ยวข้าวแล้ว แล้วหรือบ่นี่นะ หรือว่าหังก็ขึ้น หังก็ขึ้น เออ หังก็ขึ้น ยังบ่แล้วอยู่ ใหญ่เติบอยู่ โตโน่น้อย สองโตโน่พี่น้องเอ้ย อ๋อ เด้อเนาะ จนค่อยค่ำลงแลงพี่น้องเอ้ย ผู้ เมื่อยอยู่บ่เนี่ย พากันเมื่อยอยู่บ่ บ่เมื่อย หึ บ่เมื่อยซ้ำ จิ๊บ ปาดโธ่ โตโน่น้อยเด้ เมื่อย บ่เมื่อย โอ้ สู้ๆ โตโน่น้อยวะ แล้วแล้วก็บ่เมื่อย ขึ้นแล้วก็พักผ่อนแล้วก็มีแฮง โดย นี่แหละพี่น้องเอ้ย เด็กน้อยเนาะ กินข้าวแล้วก็เซามีแฮง ผู้ใหญ่เฮาเนี่ยเมื่อย เพื่อสิเซาก็บ่แม่นง่ายเด้ ฮะ สบายดีพี่น้อง แล้วก็เจ๊ แล้วเฮาก็ขนแล้ว มัดแล้วขนแล้ว สบายดี สบายดี โอ้ย เมื่อยอยู่บ่แม่ใหญ่ บ่ ก็ธรรมดา ธรรมดา พอเฮ็ดอยู่เนาะ พอเกี่ยวอยู่ พอเกี่ยวอยู่ ไป แล้วก็ไป เจ๊เพิ่นก็แฮงกะทางไกลกว่าเฮา สบายดี โดย สิเมือแล้วพี่น้อง ผู้เดียว ผู้ชายว่างๆ แม่นแล้วเจ๊เอ้ย ผู้เดียว แม่นบ้านไกล เพื่อไปเพื่อไปม่วนๆ โดย เพิ่นยังไกล เพื่อเมือฮอดก็มืดพู้นแล้ว เดี๋ยวไปไต่ตารถพู้นแล้วเนี่ย อยู่อัน เนาะ อยู่ชายแดน อยู่ชายแดน อยู่ริมฝั่งโขง โอ้ย พี่น้องเอ้ย ฝั่งโขงบ้านเฮาพุ้นแหละ แคมฝั่งโขงพุ้นได้บ้านเพิ่นนะ โดย ไป รถเจ๊ขี่ลงมาอยู่บ่เนี่ย บ่ อยู่ห้านโพะ เนี่ย พอดีแล้วขี่ซาเล้งกันนะเฮา บ่ เลย ไป ตัวน้อยๆ ตัวน้อยใหญ่ ขึ้นไปเอารถอยู่เฮือน บ้านเพิ่นแฮงอยู่ไกลพี่น้องเนาะ อยู่ชายแดน แคมแม่น้ำโขงลาวไทยพุ้นละ บุญช่วงเฮือนี่ไปอยู่บ่เจ๊เลยแนวใด ไปอยู่ได อยากไปอยู่เนาะ อยากไปอยู่ โดย โดย นี่รถหาเราหาออกเบิ่ง หาเบิ่งผู้บ่าวน้อยแล้วไง ผู้บ่าวน้อยเลยพอมีแฮง แม่น พอมีแฮง เออ ความสุขของคนโสดเนาะ แม่น หาเบิ่งผู้บ่าวน้อยผู้บ่าวใหญ่ไปแล้ว เอาแถวนั้นแหละ เนาะ เออ เบิ่งเลยก็มา แม่น แล้วก็มานอนขุดอยู่เฮือน ฮัก พี่น้องเอ้ย หาความสุขให้เจ้าของเพิ่นว่าพี่น้องเอ้ย ความสุขเจ้าของ ผู้บ่าวเขาแล้วเบิ่งก็มานอนขุดอยู่เฮือนน่ะมันนี่ แม่น นอนขุดไปนั่นเราพอดีเราพี่น้อง เออ โอ้ย ไปเลยเนาะ กินใจเพิ่นขนาดแล้วเนาะ เออ ที่ได้บ่ขอเบอร์ที่ได้บ่เว้านำเด้ เพราะว่าอะไร น่ะ เห็นบ่พี่น้องเอ้ย ผู้บ่าวบ่ได้ดอกพี่น้องเอ้ย เนาะ ไป ขอบใจหลายๆ เจ๊ สาธุ ร้อยพรเสียงลงลูก ร้อยพรเสียงลงแน่ลูก เขาถ่ายคลิป โย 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 บายดีลูก ฮาโธ่ ปาโธ่ กินนมอยู่ ไผกินนมนะ ฮาโธ่ สบายดี สบายดี สาวหล้ากำลังสิจ่ายค่าแฮง เพิ่นยังถ่ายคลิป ยัง สาวเอื้อย สาวจอย มีผู้บ่าวมาขอเคลียร์อยู่หั่น โอ้ย ยังวะ เอาแล้วพี่เด่นเอาแล้ว เออ เฮ้ย มันหกเท่านะ คนละ 240 นะยาย โดย ขอบใจหลายๆ เพิ่นให้ 240 พี่น้องเอ้ย โดย ไอ้โตโน่นี่ให้เท่าไหร่วะ สาธุ โตโน่ 20 บาทก็ได้ว่าซั่น เอาให้ 20 บาท ให้ 20 บาท จัดให้ซะ เออ อยากได้เกี่ยว อย่าให้น้องเด้อ อย่าให้น้องเด้อ ใบ 100 เอาขึ้นมา อย่าจกนะลูก โอ้ย จะมีหยัง ไปโทรมาเด้ น้องมินนอนอยู่พี้บ่ลูก จ่ายสำคัญเบิด มีหมู่เนาะ 100 200 240 ยังลูก ปลาละหมูเหลือสิให้คนงาน ขึ้นมาเลย เสร็จ เอาสิแบ่ง เอาสิแบ่งมาให้กินแลง เนื้อไก่กับจอยเนาะ แม่น เมื่อบ่ เมื่อทางหลังบ่ ยังบ่ทันเมือใด ยังเกี่ยวอยู่ เอาซะมาเกี่ยวนำ ลุงคำแหล่บ่ฮัม โตโน่ แม่นบ่ลุงคำแหล่บ่ ฮะ ผู้ว่ามาแต่ไสนะ สบายดี สบายดีป้าลุงลูก สบายดี โอ้ พี่น้องเอ้ย ตัดภาพมาอีกทีพี่น้องเนาะ มาส่งแม่ใหญ่กับหลานพี่น้องเอ้ย โดนข่อยขับลงแรง เรียกกันมาแล้วก็มานั่นเลย ตักเอาปลาเลย งานหมดแล้ว หมดแล้วแบบเนี้ย ปลายังหลายเถอะพี่ใหญ่ อ่ะ พอได้กินอยู่ โอ้ โอ้ หาสนุกเอาเลย จึ๊ก จัก ฮอดแล้ว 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 เอาปลา จะพาเอาตักเอาปลาให้สักก่อน ได้ปลาหลายแท้บ่ เป็นไงนี่ เออ สิ แม่ใหญ่ให้แกะเอางัว แม่ใหญ่ไปผูกอยู่ไสซะงัวเจ้าเนี่ย อ๋อ เอาเขาไปผูกอยู่เดิ่น มีของบ่ครับ จักความเด้อพี่น้องเอ้ย เนาะ ตัวน้อยๆ มานนั่นเนาะ ท้องบักใหญ่เนี่ย ได้ ย่างจึกจึกจึกมา ไป น้องโตโน่ใหญ่ผู้เป็นเสี่ยวก็บ่มาไล่ให้ ไปไล่ไล่ไล่ อ่ะ ในนั่นแล้วบ่เฮ้ย เป็นเสี่ยวกันก็ไล่ให้กันแล้ว โอ้ โอ้ย แม่ใหญ่ตักให้ อย่าให้หลายเลยเด้อแม่ใหญ่ เออ อย่าเอาให้หลายเลยเด้อ แม่ใหญ่ก็เอาไว้กินแหน่ ตักปลาให้พี่น้องเอ้ย ได้ลูกมัน โอ้ ลูก นี่งัวลูกมันนะ เออ ลูกงัวเพิ่นพี่น้องนะ ตัวแม่เบิ่ง หลีกเด้อ หลีกเด้อ มันมา งัวน้อยมา ตัวแม่บ่ ตัวแม่เฮาอะ ตู้อยู่น่ะ โอ้ ไล่อัดให้เพิ่นแหน่ตัวเนาะ อัดให้เพิ่นแหน่ อัดให้เพิ่นแหน่ น้อย มีแต่ปลาเค็งน้อยคือเก่าหั่นละ โอ้ย พี่น้องเอ้ย พ่อ ปลาดุกน้อย ปลาเค็งน้อย เอ้ย พุ่น เอามา ก็บ่น้อยปานใดแล้วซ่ำนี่ เออ เนาะ เพราะว่าพอได้แกง สิแบ่งให้อีกแล้วพี่น้องเอ้ย โดย โดย สิแบ่งปลาให้เพิ่นว่า โดย เอาตัวน้อย ตัวน้อยจับเอา มัดปาก มัดปาก ขอมกขอบใจหลายๆ แม่ใหญ่ โดย โดย อ้าว ว่าสิให้ตัวน้อยมัดปากถุง โดย โดย ขอมกขอบใจหลายๆ เด้อแม่เด้อ โดย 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 กลับก่อนเฮาก็ได้ โดย ขอมกขอบใจ โดย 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 ไปตัวน้อยไป มัดปากถุงเอา พากันกลับก่อนพี่น้องเอ้ย มืดชุ่มแล้ว โดย ยังสิมาจอบเบิ่งกบให้บ่าวเทน ฮ่า โธ่ พี่น้องเอ้ย เพิ่นแบ่งปลาให้บักหลายหนึ่ง ไป เมือพี่น้องเอ้ย เฮาก็ได้ ปลาดุกน้อยก็มีบ่ มีปลาดุกน้อยอีก เออ มี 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 ตัวน้อยๆ อันนี้ยัง มัดสองตักแล้วบ่ เออ เออ ใส่กระตาหล่นแล้ว ดีเลย โอเคพี่น้องเนาะ สำหรับคลิปนี้เอาไว้ส่ำนี้ก่อนเด้อพี่น้องเอ้ย สิพากันเมือก่อนกับน้องโตโน่ ขอบคุณหลายๆ พี่น้อง บอกไปสู่ทุกคน ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้องเนาะ พบกันใหม่คลิปหน้า สำหรับคลิปนี้ สบายดี